ދެން އަޅުގަނޑު މިސާލަކަށް ބުނެދާނެ. ތަންކޮޅެއް ވިސްނޭ މިސާލެއް ޖަހަންޏާ. މިހާރު ދެމީހަކު ކާވަނި ނުކޮށް ދިރިއުޅެން އަންހެނަކާ ފިރިހެނަކާ. ދަރިން ލިބޭ. އެކަމު އެކަކު އެ ގުޅުން ހިންގީމަ އަހަރުމެން އެބަޖެހޭ ހައްދުވެސް ޖަހަން. އެބަޖެހޭ ރަޖަމުވެސް ކުރަން. މީހަކު ބުނެގެން ނުވާނެ ދޯ. ތީ ހަމަ އެކައްޗެއް ނޫން ކޮބާ ތަފާތު. ތި ކަރުދާސްކޮޅެއްގަ ދެމީހުންގެ ދެމަފިރިންނޭ ލިޔެފަ އޮތުމަކު ކޮބާ ތަފާތެއް. އެހެން ނޫންތޯ ވާނެ. އެކަމު ހަމަ މިސާލަކަށް އެއް ބިލްޑިންގެއްގެ ދެ އެޕާޓްމަންޓެއްގެ އެއް އެޕާޓްމަންޓުގަ އިނދެގެން އުޅޭ ދެމީހުން. އަނެއް އެޕާޓްމަންޓުގަ ނުއިނދެ އުޅޭ ދެމީހުން. ދަރިން ދެބައި ވެސް އެބަ ތިބެ. އެކަތި ޙަރާމް، އަނެކަތި ޙަލާލު. އޭނަގެ ދަރިން ނަސަބު ސާބިތު، މި ނަސަބު ސާބިތު. ކޯއްޗެއްތޯ މި އޮތީ؟ އޮތީ ކާވަނީގެ ޝަރުޢީ އަގުދެއް. ޙަލާލު ގޮތުގަ އެ ޝަރުޢީ އަގުދެއް ދަށުން ކުރީމަ އޭތި ޙަލާލު ވަނީ، އެ އަގުދެއް ނެތީމަ ޙަރާމް ވަނީ ހަމަ އެކައްޗެއް. އެހެން ނޫންތޯ؟ އެ މީޒާނަކީ ޤުރުއާން މަނާކުރާފަ މީޒާން. ذلك بأنهم قالوا إنما البيع مثل الربا. އެމީހުން ބުންޏެވެ، ވިޔަފާރި ރިބާ އެކައްޗެކޭ. އެހެންނެއް ނޫނޭ، وأحل الله البيع وحرم الربا. ﷲ ވިޔަފާރި ޙަލާލު ކުރައްވާ ރިބާ ޙަރާމް ކުރެއްވި. އެހެން ނުވާނެ އެކައްޗެއް.